설 연휴 동안 제주에서 발생했던 교통사고 8건 중 한 건은 음주운전 사고로 나타났습니다. 도로교통공단 제주지부에 따르면 지난 2018년부터 5년 동안 발생한 설 연휴 교통사고는 175건으로 3명이 숨지고 275명이 다쳤는데 이 중 음주운전 사고가 22건, 렌터카 사고는 20건 발생했습니다. 시간대별로는 오후 2시에서 4시 사이가 가장 많았고 저녁 6시부터 8시 사이가 뒤를 이었습니다.